大自然永远藏着无数未知的惊喜与震撼，每一幕都是限定版绝美又震惊的瞬间。接下来带你沉浸式见证地球的神奇自然力量。这样近距离的场面，一定叫你朋友去给你拍。Another tornado to our right. Hey, let's get up to it. Use the POV as best we can if you guys can. Yeah. Sorry, I've been forgetting about it. 太幸运了。你见过这样的绝美彩虹吗？这是极其罕见的自然奇观。祝愿屏幕前的所有粉丝前路坦荡，一路长虹。我没见过这么颜色深彩。眼前的云层看上去像是 AI 合成的特效，但这并不是特效，是真实存在的自然景象。希望这份治愈的画面能为你带来好运，也记得转发分享给身边的朋友。这种奇观只有在极致特殊的气象条件下才会形成。当阳光以特定角度穿透云层，整片云海就会绽放出绚烂的七彩光晕。I got my throwing rock ready, Papa. Súbete, amor, súbete, que esta sí va a subir. Whoa! At Indian Hills, and it smells like propane. 加拿大这座高尔夫球场坐落于该国规模最大的天然气田之上。某天，地底深处的天然气突然持续外泄，当地部门紧急行动，疏散了整片区域的居民。Looks like a gas.
Go, go, go! Oh, they're burning left and right. God damn it! 此刻画面来自国际空间站的实拍镜头，镜头精准捕捉到了飓风弗雷迪的全貌。这是一场世间罕见、破坏力极强的超级风暴，正横穿印度洋海域。即便身处数百公里的太空轨道，也能直观感受到它的磅礴威力。Oh my god. Oh my god. 眼前这梦幻的景象是大气光环，由阳光穿透高空冰晶折射形成。这些冰晶悬浮在距离地面5至10千米的高空。画面既惊险又趣味十足，而这些小家伙很快就拥有了全新的栖息地。积水翻涌，池水尽数倾泻而下，淹没了下方的街道。这一幕发生在也门近海海域，一艘满载牲畜的货船突发侧翻倾覆，现场的志愿者们全力开展救援，奋力营救落水的羊群。一名渔夫本想拍摄一段鳄鱼觅食结束、缓缓游走的画面，没想到突发意外，事情完全偏离了预想。Oh my goodness. Yeah. Did he break it? 巴兰基亚是哥伦比亚的核心港口城市，和所有滨海港口城市一样，每当风暴来袭，就能真切见识到海水的磅礴威力。哇，这越给了。ये क्या हुआ? अरे बारह उतरने का अंदर。这种神奇的视觉错觉叫做海上海市蜃楼，也被称作法塔莫甘纳。世人广为流传的传说中，著名的飞翔的荷兰人幽灵船传说，正是源于这一自然现象。
眼前的景象超现实感拉满，宛如科幻电影里的特效画面，但背后的原理其实十分简单。画面远处，一台电力变压器突发爆炸，画面中诡异的蓝光，只是高压电流释放的光影效果。I don't want you to get. You know that is scary. Water, there's another water tender on Powerhouse and 299. Proceed forward. Wow. Yeah, wow. Copy, right on. 基拉维厄火山坐落于夏威夷主岛，是岛上最年轻的火山，同时也是全球活跃度最高的活火山之一。喷发的场面震撼惊险，这份扑面而来的磅礴自然力量让人倍感敬畏。每到螃蟹集体迁徙的季节，过往的司机都需要格外谨慎驾驶。当地很多路段都专门修建了螃蟹专用通行通道，以此帮助他们安全穿越马路。但这段路并没有专属通道，于是路人纷纷出手，暖心帮忙护送螃蟹迁徙。What's she doing with our thing? Think they threw it away. What? I don't know. Oh, somebody else has got it.这就是天气预报里说的1%降雨概率的真实写照。要小肉身了。I gotta do property.
El camión lo viene moviendo el arroyo. Miren las olas. Estaba más seguro yo. Keluar.这绝对是全网最糟糕的停车位置。